भगवते वासुदेवाय। वागीसाजस्य वदने लक्ष्मीजस्य च वक्ष्यसे जस्यास्ते हृदये संगे तन्मुष्यहमहं भजे। विश्वसर्ग विसर्गादि नवलक्षण लक्षितं श्रीकृष्णाख्यवरं धामं जगद्धामं नमामि तत्। माधवो माधवाधीशो सर्वसिद्धिविधायिनो वन्दे परस्परात्मानो परस्परानुप्रियो। मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। जं ब्रह्मा वरुणेन्द्र रुद्रमरुतः स्तुन्वन्ति दिव्यैस्तवैः ऋवेदे साङ्गपदः क्रमोपनिषदैः गायन्ति जं सामगाः। ध्यानावस्थितः तद्गतेन मनसा पश्यन्ति जं योगिनो यस्यां तं न विदुः सुरासुरगणा। देवाय तस्मै नमः। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वती व्यासं ततो जयमुदीरये। श्रीमद्भागवत तृतीय स्कंद चतुर्विंशति अध्याय। कपिल विष्णुवंशजिहि पुत्र रूपरे ताकु पाई कर्दम चलिले सन्यासे यही चरित चतुर्विंशे मैत्रवाज। हेमंत पत्नीर वचने कर्दमवती सावधाने गोविंद पादे मन देई कहिले पत्नी मुख चाहि। शुक्ल वचन स्मरी मने कहती अमृत वचने कर्दमवाज तु देवी रूपे अनिंदिता मने न कर किछि चिंता। एही निकटे तो उदरे गोविंद नरक
জাত হইয়ে তোর ভাবে তু ব্রত তপর প্রস্তাবে তু ব্রত দান ধ্যান করি বিষ্ণু চরণ হৃদে ধরি এ মায়াময় সুখ তেজ তপে গোবিন্দ পাদ ভজ ভাবে মুহূর্ত প্রবল লাভে সংশয় গ্রন্থি তোর চিত্তে সে দৃঢ় বন্ধ কর্ম সে হরি জ্ঞান উপদেশে সর্বছেদিবে অবশেষে মৈত্র বাজ সে দেবহূতি সে সন্দেশ কর্দম বচনে বিশ্বাস করি ভজিলে শ্রদ্ধা ভাবে জগত গুরু হরি পাদে ধরি অশেষ মঙ্গল মুরারি প্রবেশ প্রজাপতি অঙ্গে পতি কামিনী অঙ্গ সঙ্গে গর্ভ সংযোগে দেহ ধরি জন্ম হইলে নর সংসার নিস্তারণ সাধে অনল জেনে দারু দে আকাশে শুভে নানা বাদ্য শুভ মঙ্গল বেদনাদ গন্ধর্ব গান সুললিত নাচন্তি গোপসরা যুথ তে দেবে করন্তি পুষ্পবৃষ্টি মহিমঙ্গল শুভ সৃষ্টি প্রসন্ন দশ দিগ দিশে জলধি উল্লোল প্রকাশে সকল প্রাণীঙ্কর মন স্বভাবে হুয়ে সুপ্রসন্ন কর্দম আশ্রম মণ্ডল বেষ্টিত সরস্বতী জল মরিচ আদি সপ্ত ঋষি ব্রহ্মার তুলে সর্বে আসি পরম ব্রহ্ম সর্বব্যাপী সাত্বিক অংশে সর্বরূপী সে তত্ত্ব সাংখ্য জ্ঞান অর্থে বিরাজ রূপে জগতে বিশুদ্ধ চিত্তন হরি কর্দম ভক্তি হৃদে ধরি প্রবেশ কর্দম মন্দিরে অশেষ জন উপকারে কর্দম মুখ চাহি বণী আনন্দ মনে কুশ পাণী ব্রহ্মাবাজ তুজে মোহর আজ্ঞা শিরে ঘেনিয়ে সংসার সাগরে তপসা দিলু ঘোর দুঃখে রমিলু গৃহ মেধি সুখে পুত্রর ধর্মটি এমন্ত যাহা বলন্তি মাতা দাদ আদরে সর্বদা করই তেবে সে বিশৃঙ্গুত সই তাহার ইহ পরলোকে সকল কাল যায় সুখে এ নব কুমারী তোহর পরম সুগুণ সুন্দর এ সৃষ্টি সর্জন কারণ তু এবে মোর বল শুণ মরিচি আদি মুনি যেতে তাহাঙ্কু করি শুদ্ধ জিতে যথা উচিতে করি শোভা নিগম পথে নিগম মতে দিয় বিভা তুজস রহু সর্বকালে অশেষ ভবনী মণ্ডলে এবে তোহর ঘরে হরি অংশে জন্মিলে দেহ ধরি জীবঙ্ক নিস্তারণ করতে কপিল রূপ এ জগতে এ বাক্য কর্দমকু কহি সে দেবভূতি মুখ যাই কহন্তি প্রভু দেব কহন্তি প্রভু বেদবর ধন্য জীবন মাত তুর পুত্র সামান্য হরিত নন্দন ছেদি হৃদয় বন্ধন
ধরি জ্যোতি ধর্ম শিরে অরুণ জটা ভার স্বরূপে জগত সুন্দর নেত্রচরণে পদ্ম চিহ্ন সুন্দর জগত মোহন পরম জ্ঞান তুতে কহি ইচ্ছায়ে ভ্রমিব এ মহি এ সিদ্ধ গণঙ্ক ঈশ্বর সুসাংখ্য যোগীঙ্কর সার তোজস কীর্তির বর্ধন হইব কপিড়য়ার নাম মৈত্রবাজ কর্দম দেব ভূতিবেণী আশ্বাস করি পদ্মজনী নারদ আদি পুত্র মেলে অনেক মুনিঙ্ক গহলে সে হংসময় দিব্য জানে তক্ষণে গলে নিজ স্থানে ব্রহ্মা অন্তরে সে কর্দম হরস চিত্তে সুসম্ভ্রম ব্রহ্মার আজ্ঞা ঘেনি শিরে ঋষিঙ্কি গাড়ি নিজ পুরে মঙ্গল দুর্বা সূত্র রক্ষে বর করিলে গে গে মরিচি মুনি হস্ত ধরি মরিচি মুনি হস্ত ধরি কড়া কন্যা যুবর ভরি আনন্দ মনে করি বিভা চির বাপটান্তর দেবা আকাশে হর গৌরী প্রায় দিশে তৃতীয় কন্যা অনুসূয়া অত্রি মুনিঙ্কি দেলা তাহা শ্রদ্ধা কুগঙ্গীর সবুনি বরিলা করে অর্ঘ্য ঘেনি পুলস্তে ভগি দেলা দান পুল হে গতি বিদ্যমান ক্রতুঙ্কু দেলা ক্রিয়া শক্তি ভৃগুঙ্কু সমর্পিলা খ্যাতি বশিষ্ঠে বরি অরুন্ধতি অথর্বণকু দেলা শান্তি এমন্তে নব বিপ্রবরে কন্যা বিবাহ নিজ বন মুনিঙ্কি করি অনুযান সম্ভ্রম কর্দমর মন গৃহে যে পুত্র উপজিলা কপিল নামে বিষ্ণু গোড়া বেগে মিলিলা পুত্র পাশে স্বভাবে জনক বিশ্বাসে বিষ্ণুর জন্ম পত্নী গর্ভে সুমরে শুক্ল বাক্য এবে একান্তে পুত্র পাশে যাই বলে কপড়ে কর দেখো মুহর দুষ্ট বণ নসেবি তুম্ভর চরণ এ গৃহ অন্ধকূপ পথে অন্ধকূপ পথে পড়িলি অমঙ্গল যন্ত্রে অনেক জন্মে যোগ সাধ্যে যোগ সম্পাদি অনুবাদে যে প্রাণী গৃহবন্ধতে যে বনস্তে তো চরণ ভজে কর্ণকুটির মধ্যে ধাই বঞ্চন্দি তো চরণ ধ্যাই তো পাদ দেখিবার আসে সাধন্তি অনেক রসে হেমন্ত প্রভু তুম্ভে ধরি মোর ভুবনী সত্য করি তুমর গৃহে স্বভাবে সর্বভূতে থাউ ভকত মানতু ঢাউ ভকত হিতে নানা জনী উপজনী যতে যোগেনী পণ্ডিত জনে তো বিশ্বাসে তো বাত পদ্মগন্ধ আসে সংসার তেজি সে ভজন্তি
अन्ते तो शरणे अन्ते तो शरीरे पसन्ति तु पुण्य ब्रह्म नर हरि प्रकाशु ज्योतिरूप धरि ऐश्वर्य दीर्घ यश ज्ञान तु श्री वैराग्य परिपूर्ण तेणु शरणागत मुहि मो दोष क्षम भाव ग्राही परम पुरुष प्रकृति रूपे तो प्रकाश महत आदि रूप तोर भूतंक सूक्ष्म अहंकार त्रिगुणमयी काल रूपी तू जगतु कवि सर्वभूते व्यापी तो रूपमात्म ज्ञान अर्थे कपिल रूपे जगते शरणागत चरणे मुमनेर मुमनर चरे नाथ तुझे वैलु बरसुत तू अवतीर्ण हेला मात्रे मोरण त्रय नाही गात्रे पूर्ण होइला मनोरथ संन्यास मार्गे व्यचित तेणु मा गई आत्मा अर्थे तो पाद ध्यान हृदगते धर धरिण बुलिबि जगते हेमंत आज्ञा दिय मते श्री भगवान वाज तोहर तप तेज बड़े मोवतार एषे निज वचन सत्य करी तो पत्नी गर्भे अवतरी केलो ही पारे मोर भाव मो रूप जोगी दुर्लभ मु एवं संसार गर्थे ज्ञान प्रकाशी ए जगते ये सिद्ध देहे थी मुहि जावत सूर्य चंद्रमोही जे तत्व ज्ञान पूर्वे थिला कालर बसे नाश गला से तत्व प्रकाशिबा अर्थे मो अवतार ए जगते तोहर मने प्रिय जेते सबु समर्पी दिय मुते मोर चरणे भावे बढ़ी बड़तु चलतु गृहबंद एड़ी सुदृढ़े मो पद भगिबु दुर्जय मरणु तरिबु अन्ते पशिबु मो चरणे बेगे जा तपसाध गुणे मो आत्मानंद ज्योति पदे प्रकाश सर्वभूत रूपे आत्मार मध्य आत्मा देख मृत्यु सकाशु आत्मा रख आध्यात्म विद्या साध्य कर ए माया बंधनु निस्तर जे विद्या बड़े देवहूति हेब परमानंद प्राप्ति मैत्रेवाज हेमंत हरि आज्ञा पाई अभय पदे मन देई विष्णु को प्रदक्षिण कला मौन व्रते वन गला अहिंसा व्रत आचरण केवल आत्मारे शरण निसंग गृह निरपेक्ष बनल छाड़ी से प्रत्यक्ष निर्गुण ब्रह्मे मन देई सत सत पर से एकांत भक्तिर से रसी जिला काल दंड पासी भ्रमई बन घन गिरी देखई सर्वभूते हरि इंद्रिय गण को निरोधी जेसने निश्चल जलधि सर्वज्ञ सर्वगात्मा भावे से भगवान वासुदेव से भावे रही धीर बणे निर्वाण मुक्ति रही आने देखई सर्वभूते हरि आत्मा स्वरूपे अजीबुरी हरिर देहे जगत देखे ओ भेद दृष्टिगत अंते लभिला हरि भाव जे हरि देवंकु दुर्लभ हेमंत विदुरर आगे मत्रेय कहे प्रिय भावे निर्मल भागवत वाणी भागवत वाणी भाषा प्रबंधे परिमाणी स्कंधे भागवत कहिला
सीताराम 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 श्रीमद्भागवते महापुराणे बालमहंस्यां सहितायां तृतीय स्कन्धे कर्दम प्रवचनं नाम चतुर्विंशोऽध्याय हरि बोल वृंदावन बिहारी लाल की